아웃으로만 가 계속. 아웃으로 갈게요. 벌써 앞에 장난치다 넘어지면 못 가. 화음이 야, 넘어져. 야, 얘 나. 괜찮아. 안 넘어지려고 버티면 안 돼. 알았어? 그냥 미끄러지면 넘어 가는 거야. 이만 왼발 빨리빨리 당기려고 해. 더 멀리 던지고. 너네 봐봐. 이 왼발은 근데 저 돈이 없는데요? 안녕하세요. 아 내가 낼게. 유난히 와서 하자. 예린이랑 500만. 내가 된다. 하지마. 그거 하지마. 그거 하지마.
하지마. 너 철아 아빠한테 이를걸. 아 어지러. 내가 어지럽다. 그렇게 교체하면 그것도 상품도 팔을 안 한다는데 어떻게 빨리 해, 채윤아! 야, 손이 느릴 때가 어떻게 다리가 빨리 가자, 올려, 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 올려! 아침에 더 뒤에 있어.
도윤이.
되게 잘 힘들어. 얘 공이 공이 아니라. 야, 너도 받았어 하고 패스했어야지. 패스 안 되겠는데. 오, 되게 어렵다. 패스 자체가 자체가 아니 어려워. 오! 한번 했어 한 번. 오, 우리 서연이. 난 나왔는데. 아니 우리 준비해야겠어. 준비해야 돼. 야 이거 찾기 힘들다. 오, 야 이게 찾기 힘든데. 야, 원으로 해가지고 이거 해야겠다. 우리 준비해야 돼. 원으로 해봐 원으로 그래. 동그라미 있어. 작게 해야지. 작게 해야지 작게. 아니 원을 쓸 거면 이렇게 동그랗게 해서 자기한테 오는 사람 발로 차는 거야. 무서운데? 한번 안 되면 못 쳐도 돼. 손이 차야지. 누구 드릴 거야? 살짝 그냥. 이게 안 될 것 같아. 어려워. 패스 해봐. 안될 것 같아. 너무 세게. 야 인사이드로 안 될. 오! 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 아니 여기로 놓고 내다가 보내줘. 나뭐 하는 거야? 아니. 나머지 아무데나. 이게 돌려서 돌려 쳐라. 왜? 진짜 어려워. 아 이거 앉아 어려워. 너무 어려워. 너무 재미야. 공은 안 돼. 오, 두 개 쳤어. 와! 이제 3개 도전, 3개. 이게 힘들어. 이게 했잖아. 다리 짧고 있어. 아 진짜. 원 맞아? 원 아닌 것 같은데? 점점 뒤로 가고. 원이 아니야 원이 안 돼. 원이 안 돼. 걔네가 못 차. 일단 여자애들 못 차 일단. 이게 소린이 아까 좀 차긴 했는데. 뒤로 차는 게 나. 어려워. 이게 어려워. 우리 뒤로 타는 게 뒤가 더 어려워. 나가면 안 돼. 어디로 나 축구가 되는데 우리 뭐 할 거예요? 네가 뭐 한다는지 아까 저기 차기 하고. 없어 알겠는지. 언니. 짜고 혼자 나왔어요. 왜? 좋다. 아이 잡혔다.
가지고. 강이 오른쪽 어깨 안 들려야 돼. 엉덩이 맞으면 안 된다. 아, 뽕술래야. 어른? 잠깐. 언니, 이거는 싫어, 그거 먼저. 네 개. 마운드 가볍게 상상자 올려놔야 돼. 그 느낌 주는 거야. 아 뭐야? 가위. 언니 빨리 때려. 강이야 발 갖춰. 희원아. 강이야. 내 인생은
긴장한다.